예쁘게 봐달라고 할 필요가 없지 그냥 예쁘니까 인정할 필요 없지 모두 다 인정해 내가 뭘 해도 인정해 어차피 따라오게 돼 있어 인정은 그리고 니들 같은 것들 인정은 좆 또한 궁금해 어 네가 인정한다고 내 인생이 달라지냐 정신 차려 네가 뭘 하든 간에 내 알바는 아냐 어 네가 날 대적하겠다고 넌 상대 안 돼 넌 상대 못 해 아무것도 못 해 넌 족가